హాయ్ ఫ్రెండ్స్, ఇది పీపీ కవర్ దానా మిషన్ అంటారు. ఇది ఏంటంటే మనం బ్యారీ కవర్లకు సంబంధించింది వేస్ట్ అంతా ఒకటి మిషన్లో ఆడేసి తర్వాత ఇది ఎలా పౌడర్లోకి వస్తుంది. దాన్ని తీసుకొచ్చి ఆపర్లు వేయాలి. తీసిన తర్వాత ఇది మొత్తం హీటింగ్కి సంబంధించిన బ్యార్లు, అది హీటింగ్ కంట్రోల్కి సంబంధించిన ప్యానల్ బోర్డు. దీన్ని ఇలా ముందుకు వస్తే ఇది డై. ఇక్కడ మనం ఆ వేసిన దాంట్లో ఏమైనా డస్ట్ గట్టా ఉంటే ఇక పక్కన ఉన్న చూడండి, ఇది మెస్ రాడ్. ఇందులోనే మెస్ పెట్టుకొని అందులో ఏమైనా డస్ట్ గట్ట వస్తే ఆ డస్ట్ అంతా ఇక్కడ ఆగిపోద్ది. ఈ డస్ట్ని తీసిన తర్వాత డైరెక్ట్గా ఇది బాగానే వస్తుంది. ఈ తీగలని పూర్తిగా మళ్ళీ సెకండ్ మెటీరియల్ కింద యూజ్ చేయడానికి ఇలా ఇక్కడ ఈ మెస్ దగ్గర మొత్తం అంతా ఫిల్టర్ అవుతుంది. దారాలు తీసుకొచ్చి ఇక్కడ ఈ వాటర్లో మొత్తం కూల్ అవుతుంది అన్నమాట. ఫుల్ వేడిగా ఉంటుంది కదా, ఆ వేడిగా ఉన్నది మొత్తం ఇందులోనే కూల్ చేస్తాం. ఇది కూల్ అయిన తర్వాత దీని నుంచి వాటర్ అంటుకొని ఏమన్నా ఈ తీగల నుంచి వెళ్ళిపోకుండా ఈ బ్యాగ్లో రెండోటి పెట్టుకొని గోన్లు అవి వేసి దాని నుంచి డైరెక్ట్గా ఇది కట్ చేస్తూ ఉంటుంది చిన్న చిన్న మెటీరియల్ కింద. దీన్ని ఈ కిందన పడి దగ్గర ఒక బ్యాగ్ పెట్టుకుంటాము. ఈ బ్యాగ్లోకి నీట్గా అది పడుతుంది. కింద పడుకుంటా నీట్గా పెట్టుకోవాలి బ్యాగు. ఇదిగో ఇలాగ చిన్న చిన్న ముక్కల కింద కట్ అవుతుంది. ఈ కట్ అయిందంతా తీసి బ్యాగుల్లోకి మళ్ళీ ఆ బ్యాగులు మొత్తం తీసి మళ్ళీ ప్యాక్ చేసుకొని రీసేల్ చేసుకోవచ్చు. ఇక ఇలా బ్యాగుల్లోకి వచ్చింది ఇలా ఉంటుంది. ఇవి బ్యాగ్లో ఈ బ్యాగ్లో మామూలుగా వెయిట్ తీసుకొని మనం ఎన్ని కేజీలు కావాలనుకుంటున్నామో అన్ని కేజీలు వెయిట్ వేసుకొని బ్యాగ్లో స్టిచ్చింగ్ చేసుకొని నాటేసుకోవచ్చు. ఇది మెటీరియల్ వాడుకోవడం సెకండ్ హ్యాండ్లోనే వాడుకోవడానికి బాగుంటుంది. పెద్ద పెద్ద కంపెనీలకి ఎగుమతి చేసుకోవచ్చు. ఇది దానా మిషన్. దీని గురించి పూర్తిగా వీడియో మళ్ళీ నెక్స్ట్ చేద్దాము.